জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমান আর 1975 সালর 15 আগস্ট দেশর শত্রু অকলর আতে মারা যাওয়া মানষরে মনো করিয়া আর শ্রদ্ধা জানাইয়া সিলেট সহ সারা দেশো পালন করা অইছে জাতীয় শোক দিবস। দেশে গেছে 24 ঘন্টায় করোনা বেমারে মারা গেছইন আরো 32 জন। নয়া বেমারি পাওয়া গেছে আরো 2644 জন। জিয়াউর রহমান আর খালেদা জিয়ার হরু ফুয়া আরাফাত রহমান টুকোর জন্মবার্ষিকী উপলক্ষে সিলেটো গরিব অসহায় মানষরে খানির জিনিস বাটিয়া দিছইন ছাত্রদলে। করোনা ভাইরাসে বেশি বেমার পড়রা আর মারা যাইরা সিলেট জেলার মানুষ। বিভাগো মারা গেছইন অকলতা 167 জন। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমান আর 1975 সালর 15 আগস্ট দেশর শত্রু অকলর আতে মারা যাওয়া মানষরে মনো করিয়া আর শ্রদ্ধা জানাইয়া সিলেট সহ সারা দেশো পালন করা অইছে জাতীয় শোক দিবস। ই দিন উপলক্ষে প্রশাসন আর রাজনৈতিক নানা সামাজিক সংগঠন, পেশাজীবী সংগঠনর পক্ষ থাকি জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর প্রতিকৃতি শ্রদ্ধা নিবেদন, গাছ লাগানি, আলোচনা সভা আর মিলাদ মাহফিল করা অইছে। শনিবার বিয়ান 7টার সময় ডিসি অফিসর সামনে বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া DIG, police commissioner, DC সহ প্রশাসনর বিভিন্ন শাখার পক্ষ থাকি শ্রদ্ধা জানানি অইছে। বিয়ান 8:30টার সময় সিলেট শহরর চৌহাট্টা থাকি শোক র‍্যালি বার করছিলা মহানগর আওয়ামী লীগে। মহানগর আওয়ামী লীগ সেক্রেটারি অধ্যাপক জাকির হোসেন, আগর সেক্রেটারি আসাদুদ্দিন আহমদ আর জয়েন্ট সেক্রেটারি ফয়জুল আনোয়ার আলাওর ই র‍্যালির সামনে আছলা। বাদে ডিসি অফিস গিয়া বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানাইছইন তারা। সিলেট জেলা আওয়ামী লীগর নেতাকর্মীন্তে শ্রদ্ধা জানাইছইন জেলা পরিষদো বঙ্গবন্ধুর প্রতিকৃতিত। জেলার সেক্রেটারি অ্যাডভোকেট নাসিরউদ্দিন খান সামনে থাকিয়া নেতাকর্মীন্তে ফুল দিছইন। সিলেট জেলা পরিষদে বঙ্গবন্ধুর প্রতিকৃতিত ফুল দেওয়া, কোরআনে খতম, দোয়া মাহফিল আর গাছ রুইছইন। বাদে তারা রাস্তার মানষরে মাস্ক আর স্যানিটাইজার বাটিয়া দিছইন। ই কামো আছলা জেলা পরিষদর প্রধান নির্বাহী অফিসার দেবজিৎ সিংহ, প্যানেল চেয়ারম্যান মোহাম্মদ শামীম আহমদ আর আমাতুজ জোহরা রওশন জেবিন রুবা সহ জেলা পরিষদর সদস্য অকল। সিটি কর্পোরেশনর অফিসর সামনে বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানাইছইন মেয়র আরিফুল হক চৌধুরী সহ সিটি কর্পোরেশনর অফিসার অকলে। শোক দিবস উপলক্ষে সারাদিন নানান জাতর কর্মসূচি পালন করা অইছে সিলেট মেডিকেল বিশ্ববিদ্যালয়ো। বিয়ানে ভার্সিটির vice principal professor doctor Murshed আহমদ চৌধুরীর নেতৃত্বে বার করা অইছিল শোক র‍্যালি। র‍্যালির বাদে বঙ্গবন্ধুর প্রতিকৃতিত শ্রদ্ধা জানানি অইছে। বাদে ভার্সিটির হলরুমো 15 আগস্ট মারা যাওয়া সবর রুহর মাগফিরাত চাইয়া মিলাদ মাহফিল অইছে। ভার্সিটির পক্ষ থাকি এতিমখানাত খানিও দেওয়া অইছে। এছাড়া সিলেট জেলা প্রেস ক্লাব, সিলেট মহানগর যুবলীগ, স্বেচ্ছাসেবক লীগ সহ বিভিন্ন রাজনৈতিক আর সামাজিক সাংস্কৃতিক পেশাজীবী সংগঠনর পক্ষ থাকি বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানানি অইছে আর নানান জাতর কর্মসূচি পালন করা অইছে। দেশো গেছে 24 ঘন্টায় করোনা বেমারে মারা গেছইন আরো 32 জন। পয়লা থাকি এখন পর্যন্ত দেশো ই বেমারে মারা গেলা মোট 3625 জন মানুষ। ইবায়দি গেছে 24 ঘন্টায় করোনা বেমারি পাওয়া গেছে 2644 জন, আর ই বেমার থাকি ভালা অইছইন 1012 জন। শনিবার মাদানে স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল এক বিজ্ঞপ্তিত করোনার ই আপডেট খবর জানানি অইছে। ই খবরো জানা গেছে, 24 ঘন্টায় 12,891 জনর শরীলর স্যাম্পল পরীক্ষা করা অইছে। স্যাম্পল ইগুন পরীক্ষা করিয়া 2644 জনর শরীলো মিলছে করোনা ভাইরাস। পয়লা থাকি অউ পর্যন্ত 13,41,648টা স্যাম্পল পরীক্ষা করিয়া দেশো হকলতায় করোনা পজিটিভ মানুষ মিলছে 2,74,525 জন। আরও জানা গেছে, গেছে কাইল বেমারে পড়া আরও যে 34 জন মারা গেছইন, এর মাঝে 24 জন বেটা আর 10 জন বেটি মানুষ। হকলতায় ই বেমারে দেশো মানুষ মরছইন 3625 জন। গেছে একদিনে নয়া করি আরও 1012 জনরে লইয়া হকলতায় এখন পর্যন্ত ই বেমার থাকি আমরার দেশো 1,57,635 জন ভালা অইছইন। আগর রাষ্ট্রপতি জিয়াউর রহমান আর আগর প্রধানমন্ত্রী খালেদা জিয়ার হরু ফুয়া আরাফাত রহমান কুকর 51তম জন্মবার্ষিকী উপলক্ষে গরিব অসহায় মানষরে খানির জিনিস বাটিয়া দেওয়া অইছে। গেছে কাইল শুক্রবার বিয়াল 5টার সময় সিলেট শহরর রিকাবিবাজার এলাকাত ইতা খানির জিনিস বাটিয়া দিছে সিলেট জেলা আর মহানগর ছাত্রদলে। ই সময় এক দোয়া মাহফিলও করা অইছে। খানির জিনিস বাটিয়া দেওয়ার সময় উপস্থিত আছলা সিলেট মহানগর ছাত্রদলর সভাপতি সুদীপ জ্যোতি য়েশ, সেক্রেটারি ফজলে রাব্বি আফসান, জেলা ছাত্রদলর ভারপ্রাপ্ত সেক্রেটারি দেলোয়ার হোসেন নাদিম, মহানগর ছাত্রদলর সহসভাপতি আব্দুল করিম জুনাক, আব্দুল হাসিব, জয়েন্ট সেক্রেটারি হুসাইন আহমদ, জেলার জয়েন্ট সেক্রেটারি আশরাফুদ্দিন রাজীব, মহানগরর সাংগঠনিক সম্পাদক রুবেল ইসলাম, সহ সাংগঠনিক সম্পাদক মেহরাজ ভুইয়া পলাশ, মাহবুবুল আলম সৌরভ, মদন মোহন কলেজ ছাত্রদলর আহ্বায়ক মুক্তার আহমদ মুক্তার ও সদস্য সচিব মকসুদুল করিম। সিলেট বিভাগর মাঝে করোনা বেমারে অবস্থা খারাপ সিলেট জেলার মানুষর। ই জেলাত মানুষ বেমারে পড়রা বেশি আর মারাও যাইরা বেশি। পয়লা থাকি অউ পর্যন্ত সিলেট জেলাত করোনা পজিটিভ অইছইন থুড়া কম 5000 মানুষ, আর মারা গেছইন 121 জন। ইবায়দি গেছে 24 ঘন্টায় একদিনে সিলেট বিভাগো নয়া বেমারি মিলছে 54 জন, আর বেমার থাকি ভালা অইয়া বাড়িত গেছইন মাত্র 27 জন। আর নয়া আরো দুইজন লইয়া হকলতা ই বেমারে মারা গেছইন 167 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শনিবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষ আছলা 9229 জন। এর মাঝে সিলেট জেলার আছলা 4912 জন, সুনামগঞ্জর 1743, হবিগঞ্জর 1354 আর মৌলভীবাজার জেলার 1220 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়ির ডাক্তারি করিয়া করোনা বেমার থাকি ভালা অইছইন 27 জন। অখন পর্যন্ত সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 4402 জন। গেছে 24 ঘন্টায় করোনায় জান নিছে সিলেট জেলার আরো দুইজনর। হকলতায় ই বেমারে মারা যাওয়া 167 জনর মাঝে আছইন সিলেট জেলা 121 জন, সুনামগঞ্জর 18 জন, মৌলভীবাজারর 17 আর হবিগঞ্জর 11 জন। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।